హాయ్, చూస్తున్నారు కదా మొక్క బుషీగా ఉంది. ఏ మొక్క అనుకుంటున్నారు? ఇది వాటర్ యాపిల్. ఇది నేను తెచ్చి 1 year అవుతుంది. తెచ్చినాక నేను డాబా మీద వేస్తే ఎక్కువ కాయలు కాయదు, కింద వేస్తే ఎక్కువ వస్తాయని చెప్పి కింద వేసిన దగ్గర నుంచి ఇప్పటిదాకా ఒక కాయ కాయలేదు. నేను కొన్ని రోజులు తిట్టుకున్నాను కూడా ఈ నర్సరీ వాడిని, వీడు గ్రాఫ్టెడ్ కాదేమో, మోసం చేస్తాడేమో అని. బట్ ఇప్పుడు దీనికి ఫ్లవర్స్ వస్తున్నాయి, ఫ్లవరింగ్ స్టార్ట్ అయింది. చూస్తారా? చూపించా వెనక్కి వెళ్ళిపో. ఫ్లవరింగ్ చూసారు కదా. యాక్చువల్ గా ఇది నాకు వాడు రెడ్ కలర్ వస్తుంది అని చెప్పాడు. కాయ ఫామ్ అయిన తర్వాత చూడాలి ఇది రెడ్ కలర్ వస్తుందా, గ్రీన్ కలర్ వస్తుందా. కాయలు అయితే కాసేస్తున్నాయని కన్ఫర్మేషన్ అయితే వచ్చింది. సో దానికైతే నేను చాలా హ్యాపీ.